वेलकम टू माय चैनल रोहन होमियो मेडिकल सॉल्यूशंस ओएमएस अभिमानులకు నా నమస్కారాలు అది ముఖ్యంగా ఇంత ముందు చేసినటువంటి నా యొక్క వీడియోస్ అన్ని కూడా మీరందరూ వీక్షించి నా యొక్క వీడియోస్ ని మీరంతా ఆదరించినందుకు మీ అందరికీ కృతజ్ఞతలు తెలియజేస్తున్నాను ఈ రోజు వాట్స్ అనే ప్రోగ్రామ్ అంటే పులిపిర్లు ని గురించి మీకు తెలియజేయాలని చెప్పి वीडियो द्वारा और वीडियो चेयरि ना आशिस्ना वीडियो द्वारा एंतो पुलिपुल अवगाहन दाखान संबंधी होमियो मेडिसिन एला मेडिसिन आशपड़ना अच्छे पुलिपुल विषय में इवी वैरल डिजार्डर एक्व वैरस मैद वैरस उल्ल वस्तुदे अच्छे इध होमियोपति परम सैकोटिक मैद कौंटा आ सैकोटिक ड्रग्स इवटा होमियोपति परम इतना अच्छे चाल मंद की पुल समय उदी फेस मीद को मे नैक् हाँ लग्स मीद वस्तु पाम्स मीद उठाइए को मैं फिंगर टिप्स उठाइए ना दर के फेस मेद फिंगर टिप्स मेदे पाम्स मेद लग्स मेदन के चूसा वाट की चला वाट की क्यूर् जरिए चला को मैं को मंदिर पुल चस्ट मेद पेशेंट मेरेजा इष्टपड़े चस्ट मत वाई अला पेशेंट की वितिन 15 डेज तग्पो सदर्भा चूडगे वाले एंतो हैपी फील अदे विधा वार्ड्स विषय में रकर वार्डस उठाई अंदर की वार्डस उठाइटा का अदे विधा स्मॉल वार्डस वार्डस उठाई कॉलीफ्लावर लाइक वार्डस उठाई को मंद की चला पड़ता है को मंदी कनपड़ता है को मंदी वार्डस चोट ग्रूप कनपड़ता है रकर उठाई आयुक्त उन्नपू व लक्षण बटी वीन बटी को मंदी ये बाध उ का मंद दुरद मंटे को मंदी टे टे ब्ली वस्तु को मंदी अभी क्रमेपी क्रमेपी स्प्रेड अवता है की विधा वाट दीन बटी चूसकोनी डाक्टर गारी मेडिसिन सेलेक्ट अच्छे मरी मुख्य होमियोपति परंगे तूजन मेडिसिन एसिड नाइट्रिक मेडिसिन कास्टिक मेडिसिन ఒక మెడిసిన్స్ ఈటిల్లోకి వచ్చేసరికి చాలా మెడిసిన్స్ ఉన్నాయి హోమియోలో ఒక వార్డ్స్ మీద కానీ ఎక్కువగా స్పెసిఫిక్ గా మెడిసిన్స్ మాత్రం ఈటి ఎక్కువగా మనం ఫస్ట్ ఎయిడ్ లా కూడా వాడుకోవచ్చు అదే విధంగా ప్రివెంటివ్ గా కూడా ఆ ప్రివెంటివ్ మీన్స్ ఒక అంటే వచ్చినప్పుడు వాటిని ముందుగా మనం వాడుకోవాలంటే చాలా వాడికి అవి రాకుండా కూడా స్ప్రెడ్ అవ్వకుండా కూడా ఉంటాయి అయితే తూజ అనే మెడిసిన్ వచ్చేకి జనరల్ గా ఇక వార్డ్స్ అనగానే ఫస్ట్ ప్రిఫరెన్స్ తూజ అనే ఇస్తుంటారు ఎక్కువగా इतार अंदर इच्छेदे एनकन लक्षण वार्ड लक्षण मत तौब पर्सेंट लक्षण कवर उठी अंदव तूज एक्व प्रिफरें तूज मदर टीच रूप थर्टी 200 रूप आ पोटनसी रूपा वे मंच रिजल्ट वस्तु अच्छे तूज का कास्ट्यूम के वाले फेस मीद अदे विधा फिंगर टिप्स मीद लेक वीद वस्तुदी आयुक्त वार्डस वस्तुए को मैं चाल मंद की चस्ट मेद वर्भाले वाटी चाल वर की क्यूर सदर्भाले अदे विधा यासीड नाइट्रिक मैं जरिए यासीड नाइट्रिक चर्म म्यूकस मेम्ब्रेन रू कल सदर्भाल अंटे कंट की चवर भागा मूत की चवर भागा मुक्क की मुक् चवर भागा कल आवर एडस दचे वार्डस की फस्ट प्रिफरें अच्छे वाट जगे ब्लड रावचारी दुरद रावच आसीड नाइट्रिक नंबर वन सूटबल मूड ड्रग्स स्पेषल मूड ड्रग्स अवसर होने वाट उपयोग फस्ट एड मूड ड्रग्स 3200 पोटेंशियल वाड़ी वाला तग्ते ओके तग्गकपोते लोकल होमियो डाक्टर ने कलवे कल కాన్స్టిట్యూషనల్ మెడిసిన్ గాని మయాజమాటిక్ మెడిసిన్స్ గాని సెలెక్ట్ చేసి మీకు మీరు చెప్పిన మందుల ప్రకారం ఒక ఫాలో అప్ మెడిసిన్స్ ఇచ్చి మీకు పూర్తిగా న్యాయం చేయడానికి అవకాశాలు ఉంటాయి మీరు ఈ మెడిసిన్స్ ని మీరు మీ యొక్క అవసరాన్ని బట్టి మీరు ఉపయోగించుకోవాలని వార్డ్స్ ఉన్న వాళ్ళందరూ కూడా ఆ యొక్క పులిపిరిగాలు ఉన్న వాళ్ళందరూ కూడా ఉపయోగించుకోవాలని చెప్పి నేను కోరుకుంటున్నాను మరి ముఖ్యంగా
वीडियो नचते वीडियो नचते लाइक चेयंडि शेर चेयंडि अदे विधंगा सब्सक्राइब चेसुकोंडि फ्रेंड्स की कूडा तेलियजेयंडि अदे विधंगा स्किप चेयकुंडा प्रति वीडियो चूडंडि अदे त्वरलो मल्ला मीकु होमियोपति एला पनि चेस्तुंदो तेलियजेयबोतुन्नानु होमियो यॉक प्रिंसिपल्स एला उंटायो तेलियजेयबोतुन्नानु अदे विधंगा मीकु त्वरलो मल्ला मीकु यॉक माउथ अल्सर्स विषयंलो कूडा మీకు హోమియో మందులు ఎలా ఉన్నాయో కూడా తెలియజేయబోతున్నాను హోమియో మందులు దాని గురించి ఒక వీడియో చేయాలనుకుంటున్నాను వాటి విషయంలో కూడా మీరు ఒక వీడియోని మీరు స్కిప్ చేయకుండా గాని చివరికి చూస్తా సబ్స్క్రైబ్ చేసుకోగలిగితే మీకు అనేకమైన వీడియోస్ మీకు నోటిఫికేషన్స్ వస్తా ఉంటాయి ఆ నోటిఫికేషన్ బట్టి మీరు చూడగలిగారంటే మీకు అనేక మెడికల్ నాలెడ్జ్ మీకు ఎంతో గెయిన్ చేయగలరు హోమియో పట్ల మీరు దాన్ని బట్టి హోమియో మెడిసిన్స్ మీరు వాడుకోవటం వల్ల తక్కువ ఖర్చు ఎక్కువ లాభం ఉంటుంది మీకు చాలా సైడ్ ఎఫెక్ట్స్ ఉండవు అదే విధంగా ఇంకా మీకు చెప్పుకొచ్చింది అంటే మరి ముఖ్యంగా ఆయింట్మెంట్స్ హోమియోపతిలో ఒక హోమియోపతన్న మీకు ఏదైనా వాట్స్ విషయంలో ఆయింట్మెంట్స్ వాడుకుంటూ ఉంటారు ఆయింట్మెంట్స్ వలన మీకు జరిగేది ఏంటంటే సప్రెషన్ జరిగింది అంటే లోపలికి వెళ్ళిపోయేదన్నో తగ్గిపోయి లోపలికి వెళ్ళిపోయి ఆ తర్వాత కొన్ని ప్రాబ్లమ్స్ క్రియేట్ అవుతూ ఉంటాయి కొంతమంది కట్ చేయించుకుంటూ ఉంటుంటారు ఆ కట్ చేయించుకోవటం వలన కూడా ఒక్కోసారి ఆ యొక్క ప్రాబ్లమ్ సాల్వ్ అవ్వదు అంతర్తోటి లోపలికి వెళ్ళిపోయేదను దాని యొక్క ప్రాబ్లం అనేది లోపల ఇంటర్నల్ భాగాల మీద కూడా ప్రభావం చూపిస్తూ ఉంటుంది ఆ యొక్క ప్రభావం చూపించినప్పుడు మనం దాన్ని మన జాగ్రత్తగా ఆ మళ్ళా దానివల్ల మళ్ళా డాక్టర్ గారి దగ్గరికి వచ్చి ఇట్లా జరిగిందని చెప్పినప్పుడు మెడిసిన్స్ కానీ వాడారంటే మళ్ళా హోమియో డాక్టర్ కానీ సరైన మెడిసిన్ కానీ కాన్స్టిట్యూషనల్ మెడిసిన్ సెలెక్ట్ చేసి ఇచ్చినప్పుడు మీకు ఆ వార్డ్స్ వల్ల ఏవైతే ప్రాబ్లమ్స్ ఇంటర్నల్ గా ప్రాబ్లమ్స్ క్రియేట్ అయ్యాయో ఆ ప్రాబ్లమ్స్ అని తగ్గిపోయి మళ్ళా వార్డ్స్ బయటకు వస్తాయి ఆ వార్డ్స్ రావటం అనేది మళ్ళీ మనం గమనిస్తాం వార్డ్స్ వచ్చినాయి అంటే మాత్రం మళ్ళీ మీకు ఆ యొక్క సప్రెసివ్ స్కిన్ డిజార్డర్స్ అనే యొక్క అది మీకు పూర్తిగా రికవర్ అయిపోతుంది పూర్తిగా క్యూర్ అవుతుంది అందువల్ల మీరు ఆయింట్మెంట్స్ ఎక్కువ వాడొద్దు అదేవిధంగా కట్ చేయించుకోవడానికి ఎక్కువ ప్రయత్నం చేయొద్దు హోమియో డాక్టర్ని కలవండి మీకు సరైన మెడిసిన్ సెలెక్ట్ చేసి ఇస్తారు మీరు మంచి రిజల్ట్స్ పొందుతారని చెప్పి కూడా నేను కోరుకుంటూ థ్యాంక్ యూ